โอ้ย มันสิออกไปได้ ไปอบรมแต่ละเทื่อดูสมบัติ ดูเสื้อผ้าสิ กางเกงกันหิมะ ติดลบพี่น้องเอ้ย มันติดลบ กล้องคือเบี้ยวแท้ โอ้ย เสื้อสิแล้ว เดี๋ยวยังบ่ทันได้ทาครีมเลย โอ้ย ครีมเพิ่นว่าบ่ทันได้ทาฮอดน้ำมันใยไหม สิได้ใส่หมวก ใส่ละ ยา กินยาก่อน กินกาแฟแล้วก็ต้องกินยา เบิ่งเอาโลดก่อนสิออกจากบ้านได้พี่น้องเอ้ย เปลี่ยนเสื้อกันหนาว ค้นหากระเป๋าเงินก่อน ใส่ละกระเป๋าเงิน ไปแบบบ่มีกระเป๋าเงินบ่ได้เด้ เพราะในกระเป๋าเงินมันสิมีบัตรทุกอย่าง อ้าว มันยังใส่เสื้อตัวใดล่ะบัดนี้ ใส่ตัวใดก็ต้องนำหา ยังบ่แล้ว ผู้ปกครองสิไปส่ง ผู้ปกครองย้านล้ม ว่าซั่นว่า อ๋อ Jag kom efter, jag tar allt klart först. Ja, jag går. เพิ่นลงไปก่อน ไปขูดหิมะออกจากรถก่อน บอกว่าข้อยไปรถเมล์ก็ได้ บ่ เจ้าสิล้ม หิมะมันหนา ดีแล้วเจ้าไปอบรมวันอังคาร มื้ออื่นมื้อฮือแฮงหลาย พายุหิมะเข้าว่าซั่น อ๋อ Jag kommer, jag kommer. ถ้าแต่เว้าอยู่หั่นได้ย้านบ่ทันว่าซั่น ทันอยู่ดอก เฮ็ดให้ข้อยนั่นหลาย ถุงเท้าใส่อีกก่อนชั้นหนึ่ง ย้านเมียล้ม เพราะว่าเมียแฮงวินดี บ่สิวินก็วินมาซื่อๆ ล้มน่ะมันแฮงสิยาก ลาวว่า สิไปส่งแล้วก็สิไปฮับ แม่น้อยว่า บ่ต้องไปฮับข้อยดอก ดอกข้อยสิมาเอง เจ้าสิไปเฮ็ดหยังอีกแล้วว่าซั่น เออ ข้อยบ่เฮ็ดหยังดอก ข้อยก็สิซื้อไข่ซื้อนั่นซื้อนี่กลับมาบ้าน ข้อยไปฮับก็ได้ เสร็จแล้วก็โทร บ่ ได้ว่า บ่ใส่แว่นก็บ่เห็นหุงนี่พี่น้องเอ้ย สิตาย ฮอดไสแล้ว เสื้อบ่ เสื้อสิได้ไป ใส่ ลืมรูดซิปกระเป๋า โอ้ย เอากระเป๋าซื้อกับข้าวก่อน ของซื้อไปให้ลูกกำลังทยอยมา มาแล้วหนึ่ง อันนี้เป็นเม็ดฟู่ วิตามินเม็ดฟู่ เอาเป้ไปซื้อ มันจั่งสิบ่ได้หิ้วหน้าหิ้วหลัง ใส่ ส่แป๊บใน เดี๋ยวรูดซิปนี่ก่อน โอ้ย ไปฮอดโรงเรียนก็ไปถอดอีกได้พี่น้อง ไปใส่จังซี่นั่งบ่ได้ได้ ตาย หันใจบ่อิ่มพอดี ถุงมืออยู่ในกระเป๋าแล้ว มาแล้ว วิตามินซีเม็ดฟู สบู่ก็มาฮอดมื้อนี้ แต่ว่าต้องไปรับอยู่ห้าง เหลืออันวัคซีน อิหยังวะนี่ บัตรรถเมล์ โอ้ เหลือวัคซีนเพิ่นว่า เหลือแอสตาแซนธิน ไป บัดนี้เฮาไปนำกันพี่น้อง อุญุ อายะ อายะ อุญุ ใส่เกิบก่อน เกิบก็แบบว่าโตนซุปเอา เนี่ย หากุญแจล็อกบ้านก่อนบัดนี้ เห็นบ่ กว่าสิออกจากบ้านได้หน้าหนาวนี่ ฮู้ สารพัดแนว ห่วย ผัวกูแฮงเล็ง One little bit, 10,000. Ja, ja, det är så. Vad var det för brev då? Bara tidning och någonting. มันมีหยังแหน่ จดหมาย หนังสือพิมพ์กับอีหยังบางอย่างนี่แหละ เพิ่นจดเอาอันเบอร์โทรไปส่งแม่น้อยลบมาแล้ว เพิ่นสิไปโทร เพิ่นสิลบมาโทรอัน หาอันคนดูแลอพาร์ตเมนต์ เพราะว่าชื่อในกล่องจดหมายแม่น้อยบ่มีเนาะ เอาออกมาแม่ตู้ มานั่นละเล็งข่อยวาบวาบอยู่ กำลังเก็บกระดาษเก็บแว่นตา ตัดมาแพงกว่าข่อยอีก แต่ว่า 7,000 กว่าโครน 30,000 กว่าบาท โอ้ 20,000 กว่าบาท เกือบ 30,000 แว่นตาเพิ่นน่ะ หากบ่ค่อยใส่เด้ มันไปห้างละ อ่านให้ฉันแหน่ คันเฮาบ่ย่างนำก้นเครียดเฮาอีก โอ้ย กูละเซ็ง เบิ่งแหน่ บ่ได้ไปง่ายๆ มื้ออื่นพายุหิมะเข้า วันพุธวันพฤหัสหิมะลงหนา เพิ่นว่า ดีแล้วเธอไปวันนี้ ว่าซั่นเด้ บ่แล้ว ข้อยก็บ่ได้เลือกเนาะ หัวหน้าเขาเลือกล็อกลงมื้อให้เนาะ เธอบ่ต้องไปโอเอเด้อ มันสิล่ม ว่าซั่น เออ ว่าซั่นดอก เออ กูสิเชื่อล่ะ เออ ซื่อๆ มันสิไปแลดหากัน อิหยังล่ะ บักถั่วให้ลูกชายใหญ่ข้อยอยู่ เขาก็เออนำเจ้าไปแหละ โอเค คันปากเบี้ยวคือเพราะว่า โอเค แต่กูบ่เฮ็ดนำก้นนะ ถุงมือบ่ใส่ บัดนี้หิมะก็สิกัดได้บัด เปิดให้เมียเขาก่อน สิไปอบรมปานเมียเป็นอันเด็กน้อยอนุบาล ห่วงหน้าห่วงหลัง เฮายังห่วงเพิ่นเด้ เพิ่นขับรถกลับมานะ เฮายังสิคิดนำบัดนี้ เพราะว่าเพิ่นก็อยากอุ่นรถ เพิ่นว่าเอารถไปอุ่นนำ อุ้ย อุญุอาญา สามใบพุ้น ทั้งอีโมง ทั้งอีทั้งใน ทั้งอีทั้งนอก ติดลบเด้ ตานี่เห็นบ่ ถืกหิมะแล้วบัดนี้เป็นอาย แนมก็บ่ชัด ใส่ละคน โอ้ คนยังขูดหิมะอยู่พุ้น เจ้าก็บ่ได้เอาถุงมือลงมานะ ตู้ข่อยมีอยู่ มีในกระเป๋านี่ ในกระเป๋าก็สารพัดเด้อ ทั้งห่มทั้ง โอ้ย ทุกแนว ลำบากบ่ มันก็บ่เชิงลำบากดอก แต่ว่าอันมันก็บ่ได้ชินเนาะ แต่ละปีมันก็บ่คือกัน